ఏమైతుందో ఎందుకనే సాగిపోతున్న ఆర్ద్ర గీతాన్ని, అలు పెరుగక కదిలిపోతున్న ప్రవాహాన్ని, వంకలు పింకలుగా సాగిపోయే నా అడుగుల సపడి, పులమి తల్లికి పులకింతల పరవశాలు, నా నడకల కింద తన అరచేతులను పరిచి ఆలిస్తుంది. నేను పల్లవించిన చోటల్లా పట్టంచు పచ్చచీర పులివిక్కుతుంది. పంటలు పసిడి రంగులు దాస్తాయి. జీవి ఆవిర్భావం, జీవజాలం నాలో చేరని, నారు నీరు ఊరు ఉనికి నేనేనని తెలిసి నా తుగన కాలుష్య కాసారపు జాడలని విరజింటూ ముక్కును తెచ్చుకుంటున్నారు. దిశకి కేసారి వికటించి ఖనికరించాలనుకుంటాను కానీ అది నా తత్వం కాకే. అస్తిత్వ పరిరక్షణార్థం ప్రళయాగ్నినై పొంగి ఉప్పొంగి ప్రక్షాళింప చేసుకుంటా. ఓ మారు జలపాతమై అఖాతమై అలల తరంగిణినై శిఖరాల శిరస్సులోంచి తేలిపోతూ సాగిపోతూనే ఉంటా. తల్లి ఒడిగా అందరికీ ఆప్యాయత ఇచ్చాను. నా తీరాల్లో పక్షుల పాటలు పరవశింప చేసేవి. చెట్ల నీడలో మానవ హృదయాలు విశ్రాంతి పొందేవి. కానీ ఈ రోజుల్లో నా గాథ మారిపోయింది మిత్రమా. నా అలలు ఇప్పుడు పిల్లల నవ్వులు కాదు, ప్లాస్టిక్ ముక్కలు తేలుతున్నాయి. నా ఒడిలో పొగలు కాలుష్యం భూమి కట్టుకుంటున్నాయి. నన్ను ప్రేమించిన చేతులే ఇప్పుడు నన్ను గాయపరుస్తున్నాయి. నా నీటి నీళ్లు నిశ్శబ్దంగా నలపెట్టుతున్నాయి. ఒకప్పుడు నా దగ్గర కూర్చొని కవితలు రాసిన మనిషి ఇప్పుడు నా మీదే తన కర్మలను రాస్తున్నాడు. ప్రగతి పేరుతో నా ఊపిరిని బిగిస్తోంది ఈ యుగం. అభివృద్ధి పేరుతో నా ప్రాణాలను తరివేస్తున్నారు. నాకు మాటలు లేవు కానీ నా ప్రతి అలా ఒక అవుతూ నన్ను కాపాడండి అంటూ. గమనించండి మిత్రులారా, నేను కేవలం ఒక నది కాదు, మీ జీవన రేఖలు గీసే గీతను. నేను ఎండిపోతే మీ పంటలు కన్నీళ్లు కాస్తాయి. నేను కలుషితమైతే మీ భవిష్యత్తే చీకటవుతుంది. ఒక చినుకును కాపాడితే ఒక ప్రవాహం బ్రతుకుతుంది. ఒక చెట్టును నాటితే ఒక జీవనదికి ఊపిరి వస్తుంది. ఇది నా వేడుకోలు. ఇది నా వేడుకోలు కాదు, ఇది మీ భవిష్యత్తు స్వరం. ఒక్కసారి నా దగ్గర కూర్చోండి, నా నిశ్శబ్దాన్ని వినండి. అక్కడ మీ మనసే ఒక ప్రశ్న వేస్తుంది, మనం ఏం కోల్పోతున్నామని. మిత్రమా, ఇక ఆలస్యం చేయకండి, నన్ను కాపాడండి. అప్పుడు మాత్రమే మీ జీవితాలు పచ్చగా నవ్వుకుంటాయి. ఈ అవకాశం ఇచ్చినటువంటి ధన్యవాదాలు గారికి